이게 뭐죠? 100만 원대 제품이랑 비교해도 꿀리지 않는 청소기 등장. 제가 써본 것 중 제일 가벼운데 머리카락을 빨아들여도 엉킴없고 러그 사이에 쌀알까지 바로 흡입하는 놀라운 흡입력에 LED 램프로 평소에 안 보이던 먼지도 싹 다 잡아내주는데, 제일 놀라운 거, 청소 끝나고 거치대에 꽂기만 하면 자동으로 먼지 비움까지 제가 할일은 3달에 한 번 먼지통만 갈아주면 돼요. 노즐 교체하면 물걸레 청소 쇼파, 침구 청소에 UV 살균까지 이 청소기 하나로 집안 청소 전부 가능. 근데 가격이 10만 원대라니 좋은 건 같이 써야죠. 제품 정보 필요하신 분은 정보 댓글 남겨주세요.